హాయ్ గాయస్, గుడ్ మార్నింగ్. నేను బాగున్నాను, మీరు అందరూ బాగున్నారా? మన అదృష్టం తగ్గట్టు మనం ఇల్లు కడతామేమో కానీ రోడ్డు కూడా పడుతుంది మన ఇంటికాడ. ఆ రోడ్డు వల్ల మనకి ఇల్లు కడతాం చాలా లేట్ అవుతుంది ప్రాసెస్ అనేది. నిన్న మొన్న 2 రోజులు లేట్ అయ్యేసరికి ఏమనుకున్నారు ఏంటో వచ్చి సీలింగ్ లైట్ చేసేసారు. ఎప్పుడు చేశారో కూడా తెలియదు. సప్ప ఫస్ట్ ఫ్లోర్ సీలింగ్ మొత్తం చేసేసారు నీట్గా. అది అదే సీలింగ్ చేసిన విధానం అన్నమాట. సీలింగ్ ఎలా చేశారో కొంచెం కామెంట్ చేయండి. కొంచెం సబ్స్క్రైబ్ చేసుకోవచ్చు కదా ఛానల్ని నాది. ఓకే, యూ గైస్, లవ్ యూ ఆల్, బాయ్.